এই ভবে। গরিব অইয়া আইলাম তবে, আল্লাহ ছাড়া কেউ নাই ভবে। ফকিরর দুঃখর সীমা নাই, যদি মাফ পাইতে চাইন, গরিবরে দুইটা টেকা দেইন। গরিবরে দুইটা টেকা দেইন। আল্লাহর ওয়াস্তে, আল্লাহর ওয়াস্তে ভাতিজা, আল্লাহর ওয়াস্তে। বাজান, আল্লাহর ওয়াস্তে নাই রে বাজান, বুঝছো নি কিতা? বাকি দোয়া করলিও। হ্যাঁ, বাকি দোয়া অইলে বা। উস্তাদ, বেটার ফুয়া আছে লগে দেখরাম, আমরার কামো লাগতো পারে। লেচু গায়ে কাটা, লাগলে লাগতো পারে। ওই রে বাবা, আমার ফুয়া সরল সিধা, সিধা সাদা, তুমাতানর কুনু কামো লাগলে লাগতো পারে। এইলে 20টা টেকা চাচা রে। আল্লাহর ওয়াস্তে, আল্লাহর ওয়াস্তে। 20টা টেকা। পেটে পিঠে নাই রে। পেটে পিঠে নাই রে। খাইতাম পারি না। অভাবর সংসার। আল্লাহর ওয়াস্তে। আল্লাহর ওয়াস্তে। 20টা টেকা। 20টা টেকা। ও উস্তাদ, ইগে দেখি অটো ডাবিং করে। যাইতো তো পারে। আগর লগে কিতা হুকইন যায় না নি? দেখুন কে শয়তান, কে শয়তান কিনা রে। পেরোত পেরোত। আগর লগে হুকইন যাউক আর না যাউক, যদি আমার গেছে বিয়া না দিস, তোর ফুরি বিয়া দিলাইমু আমার গেছে। কেনে? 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 যে চাচা যাউক আর না যাউক, তুমি এনে তর্ক দিরো কেনে? আমরা ফকিরি কান মাথাত রাখিও। 20টা টেকা আল্লাহর ওয়াস্তে দেও। দুনিয়া আখেরাতে বান্দা থাকবে না, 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 আল্লাহ মাফ দিবা দুনিয়া আখেরাতে। জোরে বউ দেও, দেও। ওবা, কাক্কু বেটা, কইলাম রে বাজান, বনি করছি না। এখনো মতো একটা টেকা পকেটো হারাইছি না, তুমার ইতা কইতো নি। এক কাজ করো, ভাতিজার লাগি বাকি দোয়া করলিও, পরবর্তীতে তুমার দিমু ইনশাল্লাহ। যাও, তিসলে সারা করি করি যাওগি বাবা, বেড়া সারা লাগে, সবাই দিকে মরো যাও। বাকি বাকি কইস না বেটা, বাকির কথা যদি মনটা চাইলে খালি বাকরইন নানি, তো ভিক্ষার মনে কয় 1.5-2 লাখ টেকা বউত কোটিপতি অকলর গেছে মনটা চাইলে পাইবা। খালি পাইলেও কই আইজ না কাইল দিমু যা, আইজ মাফ করো। ওটা করতে করতে প্রায় মনে কয় 2-3 লাখ টেকা অইবো মনে কয়। বাকির কথা তাতে যাওগি, ওটার লাগি মনটা চাইলে কইন। হাছা মাতো বাত নাই, যা মিছা মাততে লুটতাই পারু। আল্লাহর ওয়াস্তে। ও কাক্কু, লাস্ট বাকি, মতই দিতা না তুমার ফাঁকি। বাজান দোয়া কইরো আমার লাগি। এই, কন্যার বাড়িতে কেউ অপেক্ষা করে। ওই, ও তিনবার ফোন দিছে। ওই। জলদি, জলদি, আটো, যাইবো। আটো, কাকু, দোয়া কইরো, ইনশাআল্লাহ দেখা হবে আবার। দেখা হবে। দেখা হবে। দোয়া কইরো। I, I. বালা, বালা। খালি হাতে দেই, মুখে দিতে হবে না। ওই যে, বালা, বালা ফেন আর বালা, বালা শার্ট পিন্দে, আর পকেটো নাই 1 টেকার, কোটি টেকার দাপ্পা। দূর আল্লাহ, আল্লাহ, মর যাও, ওগিলা, ওগিলা, ওগিলা। তুমি যে বারো বইতলর, বারো বইতল, হকলতাত মাঝখানো আত আড়াই দিও, তুমারে আমি কিতা করতাম? ওগুলা আমি পাইব নি উবা, আমি আর কিতা করতাম? ই। ওটা খাইবেন না নি? ই। আমার এখান বিয়া করে দিলাম না কেন? ইয়াল্লা, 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 সুন্দর দেখে বউ এনে দিলে। তুমারে বিয়া কিগিয়ে দিত? কেনে? তুমারে বিয়া কিগিয়ে দিত? কেনে? ও ভাই, আগে বিয়া করতে পারতাম না নি? 20 টেকা করবায় তো, আগে দেখো, আগে পকেট ভরিয়ার পরে বিয়া রে। আহ, পকেট ভরে লেগে কিনা নি? আয় রে বাবা, আয় মাতাইস না, তাহলে 20 টেকা লইমু নি বা? ফকির অইয়া আইলাম তো বে, হ্যাঁ, ভালা আইলাম। ভালা ধরে বুঝাতে নি। ও। দো, তিরা দে ভালা। বে, 20 টেকা নেই। না, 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 এটা না, এরা হালতে লাগে। তুমি খালি এক মুখ দিবে। অত গরিব, ইতা সমাজর মানুষ অত গরিব। কান ধরো, কান ধরো। ফকির অইয়া আইলাম তো বে, আল্লাহ ছাড়া কেউ নাই ভবে। ফকির অইয়া আইলাম তবে, আল্লাহ ছাড়া কেউ নাই ভবে। গরিবের দুঃখর সীমা নাই, যদি মাফ পাইতে চাই। জানি তো আমার তিরং অইব। এই, আমার এখন কথা। তোর বাপ ভাই কিতা লাগি খবর দিলে গো? খবর দিয়া আর কিতা করতাম, হ্যাঁ? এই। তুমি আমার উঠতে বইতে খালি আমার ভুল ধরো, খালি ভুল ধরো, আর খালি আমার লগে কাইজ্জা করো, আমি কিতা করতাম? ভালা করছি তারারে খবর দিছি। তারা আউক্কা। আইয়া যদি আমারে নেওয়ার অয়, তারা সুন্দর মতো আমারে লইয়া যাউক্কা। খবরদার কইয়া দিলাম, এরে বাছা হুন। দেরাতি বেটি লম্বা লম্বা মাত মাতিস না। মুখে মুখে তর্ক কেনে করো? মুখে মুখে তর্ক করস কতি গো, শুনা তো নাই, জানে কয়, খালি বাড়ি যাইতাম, খালি বাড়ি যাইতাম। তোর যেন ভালা লাগে না, আমার লগে যেন ফুটে না, তাইলে কতন তুই যাইবে গিয়া। সুন্দর। ও ওখানোর লাগিও তো আমার বাপ ভাইরে খবর দিছি, আমি যাইতাম গি। যাও রে দুখ জানো ওলান কইরা কিতা যে কইতাম তাই রে। তোরে কিতা এমনে মারিনি? এমনে মারিনি, জামাই চিনস না, জামাইর মুখে মুখে তর্ক করস গো। তোর জিফরায়, তোর তুতায় তোরে আর বাইর দিতে দের না। তুই দেরাতি রইছস, হি? অখনো তো জানা কর বল জ্বালান উষ্টাই, উষ্টাইতাম। বাবারে, কিতা কইলে তুমি? বলর লাখান আমারে উষ্টাইতায়। এরে, তুমার খেয়াল কিতা? আমার বাপ মায় কিতা আমারে ফালিয়া বড় করছইন? তুমি আমারে বলর লাখান উষ্টাইবার লাগি নি? দেরাতি বাট্টি বেটি লম্বা মাতিস না, মনাই মিয়ারে উছলাইস না। গুসা আমার মগজো তুলিস না, বুঝছস নি বাছা? আমার মান সম্মান খান্তা তুই মারিস না, চিল্লাই যাও কে, নাইলে বুঝি লিবি। নাইলে বুঝি লিবি, অখন দোকানো যাইমু, আইয়া তোর গেছ থাকি ফাই ফাই করি হিসাব লইমু। ফাই ফাই করি হিসাব লিবা না নি? যাউক্কা, যাউক্কা, আপনে কই যাইতা যাউক্কা। আপনারও আমার চিনা অই গেছে, আপনারও আমার বুঝা অই গেছে। আবার মাতিবে, আবার মাতিবে, এর বাচ্চা। আবার মাততাম কিতা আবার? আবার মাততাম কিতা? আমার বাপ ভাইরে তুমি চিনো নি, হ্যাঁ? তুমারে যে কিতা করবা, একমাত্র আল্লাহ ছাড়া কেউ আমারে এমড়া করবা, আমারে এমড়া করবা, আইনে বান্ধিয়া থই দিবো বাড়িত, চিনস তুই। ও সোনার মাই গো, বান্ধিয়া থই দিতো, অত সুজা নি বান্ধিয়া থওয়া, হ্যাঁ? হুমকি দেস না? হুমকি দিতাম কিতা? এই, এবার চা, এই, বাট্টি বেটি চোখ রাঙ্গাইয়া মাতিস না, না, চোখ খুলিয়া লাইলিমু। আইনে মারবার খেলাইলিমু। ওরা আমার হুড়ি। না, না, মারবার খেলাইলিবায়। মগর মুল্লুক পাইছো তো মারবার খেলাইলিবায়। যা রে বেটি, জানে ওলান খোর কোমরর জুড়া ছুটাই দিতাম, বাড়ি মারি খালি মুখা যাইতাম করি বেজাল করলাম না। যাইতায়গি যখন বালা আস্তা সুন্দর মতো যাওগি। কথা বাড়াইও না, আর যদি কথা বাড়াও না নি, তে রক্ত রক্ত অই যিবো। ইন্না লিল্লাহ, হুন্ডা নি বেহি। ইয়াল্লা, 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 ইয়া কয়েস, ইয়া পাক রব্বুল আলামিন। আমার খাস, আমার ফিন্দস, আমার ঘরত থাকস, আমার বউ ইয়া তুই উঠিয়া কইলে রক্ত দেখিলিতে করা পড়বুরি। আজকে কিবা নানি পত্রিকার হেডলাইন অই যায় যে জামাইর আতো বউ খুন গো, জানে ওলান কইরা না। অখন ধরি কুনু কিচ্ছু কইতাম না। দোকান থাকি আইবাতে তোরে যা করার করমু, মনো রাখিস। যাও, যাও, যাও দোকানো। দোকানো গিয়া আর কিতা করবায়? ও চিল্লা চিল্লা দরবার ছাড়া। কিতা কইলে গো আজকু? আজকু তোরে। আজকে বাড়ি যা, বাড়ি যা। উঠ, উঠ। কিতা কইতা? কিতা কইতা? গুন্ডামি সব জায়গা চলতো না, যা বাড়ি যাও। আল্লাহু আকবার, ওলান মার মারো, বাড়ি যাই। বাড়ি কিতা দেখাইতাম? আজকু গো বেটি তোরে। কিতা করতা? ওয়াল্লা, ওয়াল্লা। আত তো লম্বা অইছে। ইয়াল্লা, ইয়াল্লা। ফট করে বড় ফাত্রি। ওয়াল্লা, ওয়াল্লা, আত ভাঙ্গি যার, আত ভাঙ্গি যার। কানো ধরো, তে সারমু। ধরছি, ধরছি, আত ছাড়, আত ছাড়। না, জীবনে করতাম না। ইয়াল্লা, যা, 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 যা। ছাড়ি দে, ছাড়ি দে। ছাড়ি দিলাম, খালি আমার বাপ ভাইরে করে, আমরা বাপ চিনিয়া না নি। ও মাই। ভিতরে রাখিলাম। ওয়াল্লা, ওয়াল্লা। যা গো, লক্ষ্মীর ফুড়ি, ও কিতা করছো? যাও দেখি, যাও। লক্ষ্মীর ফুড়ি গো, লক্ষ্মীর ফুড়ি গো। আত শেষ গো। আমি দোকান থাকি আই। দোকান থাকি আইয়া তোরে দেখবে তো কিতা রে, ও মাই, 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 মাই। এ, মাই, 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 মাই। আও, আও, আও। আবার ফুড়ি কিতিলে। সাহস না। শয়তান। যাও, খালি আমার বাপ ভাইরে করে বাঁচিছো। আমরা দেখলাম না তুমারে কিতা করলাম আমি। দুনিয়ার খারাপ আমার। বরাবর। বরাবর। এই, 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 বরাবর বাচ্চা ভালা লাগাইছো জানি। বরাবর বাচ্চা, আজকু দেখবে গো, আজকু দেখবে। তোরে মার্ডার করবো আজকু আইয়া। মা জননী, তিসলে যারা চাটা অইছে আমার ঠিক মনের মতন গো, মাই জননী। জি, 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 জি। Thank you, thank you. আমি যেলা চাটা খাই, ঠিক ওলা চিনি কম অইছে। জি অয়, সময় পাইছি না, নইলে আরো মজা করি বানাইলাম অনে। মা জননী, তিসলে যারা খুব মিঠা অইছে। ও উস্তাদ, মিঠা অইলে এখন। কইবা? চাত তো চিনি নাই, একবারে খাইন। চুপ। চা খানি শেষ নি? ও যা। চলো দোকান খুলতাম রে বা। ইয়াল্লা, ইউনি লাগাইলা এখানে। রাখো, কাজ আছে, যাইবা নে। ইয়াল্লা, যাইবা নে তো বুঝছি। ওখানে নে দেরি করিলে তো আমার দোকান খোলার সমস্যা অই যিবো, কাস্টমার পাইতাম না। তিসলে যারা। ইয়া মালিক, তুমি তো দেখলাম ঠিক মতো তারা চাও খাইবা পারতা না, চাটা খাউক্কা। জি, জি, ঠিক কইছইন ভাবি, তাড়াহুড়া করা ভালা নায়। আচ্ছা ঠিক আছে, তাড়াহুড়া কররাম না, আস্তে ধীরেউ খাও, কিন্তু আমার তো লস অই যার। তুরা লস না অই গেছে ভালা, লাভ তো তুমারে করাই দিছি বা, আতর আলী ভাই সামনে। আস্তা গাঁও বাছা সুন্দর একটা কইন্যা তুমার ঘরো আইনা দিছি, কিতা কও বা? জি, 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 উচায় মুটায় লম্বায় ডাম্বায় রঙে রূপে গাঁও বাছা কইন্যা। তিসলে যারা। হ্যাঁ। না, ইখান ঠিক আছে, কথা মন্দ কইছো না। বিয়া করমু করমু করি বয়স অই গেছে মিয়া, কইন্যা তুকাইয়া পাইছলাম না। ও তুমারে ধরার পরে ও আনিয়া দিছো আর কি। না, আমি সুখী, আমি হ্যাপি। কিতা কও? অয়। খুশি অইলাম, খুশি অইলাম। মা জননী, তিসলে যারা, ওই। সাফ রাখবায়নি। হুনো গো মা জননী, গুরুত্বপূর্ণ একটা কথা কই। গুরুত্বপূর্ণ কথা, মূল্যবান কথা, মহামূল্যবান কথা। জামাইর ঘরো আইছো গো মাইজি, বুঝছো? সম্মানটা মনো রাখো। তুমার মা বাপরে যেলা বড় মুখে কইছি বুলে ভালা একটা ছেলে, ছেলেরে তো তুলিয়া দিছি। ওই। মা জননী, যাইগি এখন। আচ্ছা বাবা, যাও। সুখে থাকো। আচ্ছা। ওকে মা জননী। আচ্ছা, আইবা। আচ্ছা, বা। আবার আইবা। চাটা খুব মজা অইছে। আচ্ছা, ঠিক আছে, মজা আছে। আমার বউরা তো চা এমনি মজা। Nice to meet you, শিশির ভাই। না, ঠিক আছে, আমিও যাইতাম, ও বাবা। আসসালামু আলাইকুম। আগো, ওয়ালাইকুম আসসালাম। আগো, আমি আইরাম। কইরাম কিতা, থাকিও, খেয়াল করি থাকিও, বারা মানুষ উকি ঝুঁকি মারলে, খবরদার কিন্তু, কইও বেটা মানুষ বাড়িত নাই, হামাইতে আরতায় নাই। আমি না আওয়া পর্যন্ত কেউরে হামাইতে দিবায় না, ঠিক আছে? ঠিক আছে, ঠিক আছে। ভালা থাকিও। আচ্ছা। তাই দেখিলাইবা নাইলে। আচ্ছা, যাই কি? আচ্ছা, যাও। একটু তাড়াতাড়ি আইও। আচ্ছা, আচ্ছা। ভাই, কিন্তু আমি একলা। আইলাম তবে আল্লাহ ছাড়া কেউ নাই ভবে। ফকির অইয়া আইলাম তবে আল্লাহ ছাড়া কেউ নাই ভবে। ফকিরের দুঃখের সীমা নাই, যদি মাফ পাইতে চাই, দুইটা টেকা ভিক্ষা দিয়া যাই, দুইটা টেকা ভিক্ষা দিয়া যাই, যদি যদি মাফ পাইতে চাই, দুইটা দূর, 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 বাচ্চা দিল না, তাহলে লাই বলে যা কইলাম, এরে পুত, অখন রে পুতনানি জমানা খারাপ, যত মানষর প্রশংসা করবায়, কুনু আল্লায় 1 টেকা ভিক দিত নায়। একটু লেলাই বেলাইয়া মানষর খালি বদনাম করবায়, দেখবায় নে 2-3 টেকা পাইবায়, দেখবায় নে পকেট ভরবা বাবার লগে। তুই যে আমার এখানে লিখছি না, তোমার আগে আমার জন্ম হইছে, আমি কিলা লেলাই বিলাই মানষর ফকির হইয়া আইলাম তবে আল্লাহ ছাড়া কেউ নাই ভবে। ফকিরের দুঃখের সীমা নাই, যদি মাফ পাইতে চাই, ফকিরে 2টা টেকা দে। এ গিলা, ও গিলা, আমার গিলা, বাজার মার্কেটর 150 টেকি জুতা পাও, তোমার কুনু বাপে দিব নি? অত দামি জুতা পাও, ওখান খুলবে, ওখান খুলিয়া মালিক, ইয়া মালিক, পারলে গেঞ্জি এক জোড়া পা। গেঞ্জি এক জোড়া পা। বেগ ধরতে নানি, বেগে বিকায় আমার লগে। আর ইয়াল্লা, এলার্জি ওরা তাদের বুঝলে। আল্লাহর ওয়াস্তে দেও গো, মা বইন আছইন নি বাড়িত, আল্লায় দিবা নে বলে ইয়া দেও। টেকা আছে গো, টিকা দাইরে উড়ে টাইট করে লিছো। বাবা, এই মাই, তুমি রেস্ট করো, আমি যখন যাবো। দেখো, কই গো, মাই বইন কই? বাড়ি আগে পিঠে পিঠে দিও। কিতা অইছে, কিতা? চিল্লাও কিতার লাগি? আল্লাহর ওয়াস্তে দেও গো মাই, আল্লাহ অখন ভিক্ষা করে দেবার তোমার না কাম আছে, যাও। এই যে, অনো বাবা, ভিক্ষা না দিতে হইলে না, আমরা চা বিস্কুট খাওয়াই দিলাম। গন্ড মুরগর হারছে মার্ডার করিয়া, জানে আল্লাহ কর তাস করি মারতাম, লাঠি দি মুড়ির মাঝে বাড়িয়া তো নাই, নিজে তো রাখতাম। তোর কিতা চা বিস্কুটে পেট ভরবো নি গুলাম বাচ্চা মাই? আল্লাহর ওয়াস্তে দেও গো মাই। 20টা টেকা, 10টা টেকা যা থাকে ঘরো দে, দেখ মানে লাম্বা এক দোয়া করিয়া যাইমু, আল্লায় আরো কোটিপতি বানাইবা। দে। একবার কইছি, দুইবার কইছি, ও লাস্টবার তিনবার কইরাম। সুন্দর মতো বাড়িত থাকি বারইয়া যাওগি। পাকঘরো আমার দুনিয়া দেশর কাম সেরা সেফটা। বাড়িত বেটা মানুষও নাই, যাও। কেল্লা গো, মাই বইন, মিছা মাত লাগিলা। একটা নায়, দুই দুইটা বেটা মানুষ আমরা অনো। তোমার তো বেটা মানুষ লাগে না, আমরা কিতা? এটা দিলা। দিলাম না, মাত্র 20টা টেকা। মাত্র 20টা টেকা? 20টা টেকা আয় কই থাকি? রুজি করতে কষ্ট লাগে না? আন্টি তো রুজি তাই, রুজি তাই দিব। ও সোনার মাই গো, যে বড় সাহস, আমার গতরো হাত দিলাইছে। না, যাবো তোর কিতা? আমি কইলাম 20টা টেকা। আবার? মাই গো, সিজা আঙ্গুলে ঘি উঠে না। একটা দুনিয়ার নিয়ম, আমরারে দিতে মন চাইতো না, কারণ ফকির অকলরে দিতে মানষে বালা পায় না। এরা নিয়া খাইয়ানু সংসার চালাইলিবো, জামাইয়ে যখন চুরি বিতা, এর বাদে জিলাপির মশা আরো কানো দেয়, তি সময় মনে কয় খুব বালা লাগে থাকা না রে। কিতা? জামাইয়ে চুরি ফিতা, জিলাপির মশা? কারে দে? কার জামাই? তোমার জামাই গো। আমার জামাই? ওই ও, তোমার জামাই মনে হয় নাই নি? ওই, ওই। ও তাই জান গিয়ে আতলি বাড়ি। হ্যাঁ? হাছা কথা কর নি? হাছা নায় তো মিছা নি, খাইছে কিতা মজা নি। আমি আবার বেইমানি মারতাম পারি না, লাগাবাজি করতাম পারি না, ই দুষ আমার নায়। ও তোমারে কইলাম আগে, হে লইয়া যায় আতর আলীর বাড়ি জিলাপির মশা, এর বাদে চুরি, আরো দেখছি লাল আগার মাঝে কিতা ওটা লিপস্টিক না কিতা কয় যে হুরিনতে মাখন আওতা পর্যন্ত মশা বাঞ্জা লইয়া যায়। আল্লাহ, আল্লাহ, আল্লাহ। ও তো না করিস তো একদম মান। আল্লাহ। হ্যাঁ? আল্লাহ, ও আমি কিতা করে শুনলাম? ও, ইয়া, করিস না, বেটা। আমার মাথা ঘুরার কিছু না। না, এখন আমরা দিবাইনি। আল্লাহর ওয়াস্তে যদি ও বাবা, দিমু রে বাবা। দিবাইনি। দিমু। দিবাইনি যে বল। এ তো নাই তুই। কতদিন বাদে বুঝছি রে বাবা, আমার জামাই এখানে আমার লগে খারাপ ব্যবহার করে। উঠতে বইতে আমারে মারে কেনে আমি এখন বুঝছি। ইয়া, তোমার লগে, তোমার মোবাইল হাতাই দিছো। বুড়া, বুড়া। ডেইলি, ডেইলি যাই গো বোন, বোন, ডেইলি যাই। ডেইলি যাই নি? ডেইলি যাই। উঠে মজা খালি। হাছা নি? এখন আমরা দিবাই না, আমরা দুই ঘর গিয়া মার। ও, দিমু, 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 দিমু। আয় সোনা, শান্ত করাইতা না নি? খবর অইবো। আচ্ছা, বও, বও, আমি লই আই, বও। তুমি জানো না যে তোমার কত বড় উপকার করি আইছি আমরা। লাগছে, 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 বালা মাতো বাত নাই, হাছা মাতো বাত নাই, মিছা মাতো বাত, মাতিস না। ও চাচা, ও কুনটা বাংলা আছে রে? ইয়াল্লা, অত বড় কাহিনী, ও তাতে কাটিলে নি বেটি। না, না, আর নাই ভাই, চাচা, আমি দিমু, কষ্ট করে দিমু, চাচা। আচ্ছা, ইয়া, মালিক, আর মনে হয় তুমি গিয়া নিজে না ড্রাইভার ডিভারে রাখিছো তো, কিরকম লাগি না, না, চলবো, চলবো। হাছা কথা কইছো না? হ্যাঁ? তাহলে আমি নিজে পাইছি না। পুরা হাছা। আমরা দুই গেলে এই যে যারগা, এই যে যারগা, এই যে যারগা। দিমুনে বাড়াইয়া। খবরটা দেওয়ার লাগি তোমারে ধন্যবাদ। আইজ যাইতা না নি মনাই মিয়া। আও করো। আগুন লাগাইমু। কত বড় বিজাং দিতাই, হে? মুখে মুখে তর্ক করে। ওরা আফর ঘুরি। প্রতিটা দিন বারইয়া যাইতে সময় খালি দরবার করে, খালি দরবার করে। ও বা, তোর বাচ্চা, বিজাংরির বাচ্চা। এ, কে, কে, বিজাংরা হলো, হলো। অনো খাড়াও। আমার অখানটা উত্তর দেও চাইন, তোমরারে তো আমি তুকাইরাম খুব বেশি। কুন বিজাংরা ফ্যামিলির থাকি অগুতা আনিয়া আমারে গছাইছো? অগুতা আমার গলাত বান্ধিয়া দিলায় তুমরা, হে? মনাই ভাইয়া, একটু আমার মুখেদি চাইয়া, মা জননী তো খুব বালা মানুষ, তাইনর আব্বা আম্মা কত বালা। এখন আমারে কউক্কা চাই ভাইয়া, মা জননী কিতা করছইন, তিসলে যারা কুনতা করছইন ভাইয়া? আমার এমরার বালা, পাঞ্জাবি ভাষা বন্ধ কর, তিসলে যারা কইরে উঠিয়ে, বাচ্চা, জ্বালাইতে জ্বালাইতে ওরে যারা করি ফালাইছে, বুঝছো? হুন এখান কথা কই। তুই কইরে তাইর মা বাপ বালা, তাইর মা বাপ যদি বালা অইন, তাইলে ইলান আমার লগে মুখে মুখে তর্ক করে কেনে তাই? ই যে কইনা দিছে, তাইর গন্ডগোল অইবার কথা নায়। যাও রে, যাও রে, জানো লান কইরা রে, কিতা যে করতাম, কিমান পানিত লইয়া পড়ি যাই। বুঝছো বাছা, হুনো কিতা কই। গন্ডগোল খালি করছে তো ইখানো নায়। গন্ডগোল করিয়া মুখে মুখে তর্ক করিয়া বিয়াদবর ফুরিয়া তাইর বাপরে আর ভাইরে খবর দিয়া নাইছে আমার বাড়িত। আমারে ফিটাইতো না কিতা? ভাইয়া, একটু আমার বাড়িত চাইয়া, তিসলে যারা। দূর বেটা, তিসলে যারা আমার আইস না। ইটা আমার মুখেদি আইও। ভাইয়া, এখন কতই লোকে তারা আইছইন যে জাগা, দেখউক্কা, সম্মানের সহিত মুরুগ টুরুগ জবো করি খাওয়াইবা, সম্মান পাইবা। এখন ভাইয়া, সমস্যাটা কুন জাগাত? আরে ভাই, আর সমস্যা করি নি। তাই আমার কথায় কথায় তর্ক করে। তাইরে যদি উঠিয়া কই এক গেলাস পানি আনিয়া খাওয়া, উঠিয়া তুমার আত কিতা অইছে? তুমার আত নাই নি? তুমি খাইলাও না কেনে? তাইরে যদি উঠিয়া কই, "বা দে, আমারে ফোনটা ধরাই যা, ফোনটা দে", ফোনও আমারে তো তাই উঠতে বইতে সন্দেহ করে। উঠিয়া কয়, "আমার ফোনে বুলে কুন বেটিয়ে ফোন দিলায়?" এর বাদে আমার কুনু কথা হুনে না। না উমার বাচ্চা ফেরত্তির ফুড়িয়ে। ভাইয়া, আমার মুখেদি মায়া করি একটু চাইয়া, মা জননীরে বুঝাইমু, সময় করি আপনার বাড়িত যাইমু, বুঝাইমু। কেনে আপনার লগে ইতা করতা তাইন, বেয়াদবি। খবরদার কইয়া দিলাম, মতই মিয়া, আমার বাড়ির ত্রিসীমানার মাঝে তুমি যাইবায় না, বুঝছো? এমনে তুমার লাইফ নষ্ট করতে, আমার লাইফ করে অবস্থা খারাপ। এ মানে কুত গজাইছো আমারে। পয়লা উঠলে যে বালা, যে বালা, অখন দেখে বালা এক মন্দ। তুই আমার বাড়ির ত্রিসীমানা যাইবে না। গিয়া আরো কুন টাটা ফালাইবে কিতা কইয়া, বুঝছো? ভাইরে বাবারে, আমার জীবন তো শেষ করি দিছস, আর কুনু মানষর লাইফ নষ্ট করি ভাইয়া, ধৈর্য, আর বিজাংরার বাচ্চা মাতিস না তুই। বাবা, ফাদ সাব, বালাই, বালাইর প্রতিদান কিতা আল্লাহ কুদাম খাওয়ানি? যাও, পারিমান প্রতি মানষর বালাই আর করতাম নায়, বুঝছো? উস্তাদের লগে থাকো, কিছু হিকো, কুন জাগাত, কুন জাগাত বিপদো পড়বায়, বিপদর কিলা সমাধান দেওয়া লাগে, ওইটা একটা বুঝা বিদায় দিছি তারে, আটো, ঘুরি যাও। কত সুন্দর বউ দিলে নিয়া, এর মাঝে শুকরিয়া নাই। বউ দিলে শুকরিয়া ভাই, দেখা না, দুনিয়া দিয়ে তার আর বেশি মাতলে বেটা মারলো নে। কত বড় সাহস আপনার, আপনি আমারে আটকাইবা না, আমার বইনর শরীরে হাত তুলি দিচ্ছেন, বুঝছেন নি? আমার তো বুঝছেন না। বেশি মাতিস না। আমি যখন আছি, অত মাতা যাইস না। কইলাম নু, আমারে আটকাইন না যেন আপনি, আমার অফ থাকো না। হায় রে হায়, কেস কুমারি আন দুনিয়া। বেটার তুতে বাইজাত লাগবা। দেখি না করে আসি। যাও আগে, একটু লাগাই দেখা যায়। ইয়া ভাই। না, মাইরে উঠে গেল কি বেটা করে ফালাইয়া। রাধে, রাধে। আবাই কই রে? কে? বাড়ি যা, বাবা, বাবা, দৌড় কামড়া কে? আব্বা! ও আব্বা! আব্বা রে বাবা, আব্বা! ইয়াল্লা, ইয়াল্লা, কিতা অইছে বেটি, তোমার কাছে আমি কিতা দোষ করছিলাম রে বাবা? আমারে কুরানো বিয়া দিলা রে বাবা। কেনে, কিতা অইছে? কিতা অইতো, এ? কিতা অইছে গো বইন, বাইরে গো। আফাই বাইরে গো। আইজকে আন্দু মিয়া বার থাকি নিয়ত করিয়া আইছইন যে মাতার না অইলে আন্দু মিয়া উঠান থাকি যাইতা নায়। খালি বাইরে একবার ফরমা বুঝছো নি, ইয়ার লেক্স বাবু কয়েস করিয়া যাইমু। এই, তোরে নু কইলাম অত বুজদারি করতে না। আমি যে জাগাত আইছি আমি দেখিয়া দিমু। কিতা গো মাই, কিতা অইছে কও চাই? তুমরার দামান্দে। দামান্দে? আমি কইছিলাম রে বাবা, তুই লাগি। এই, এই, যা, এই, এই, এই। অনো যা। দামান আউকা। দামান আইয়া হারলে বাদে বুঝমু নে। আব্বারে বা, আপনে কেনে বুঝইন নাই? বাধা দিলে আন্দু মিয়ার কামর স্পিড কমি যায় বা। এ ভাই, আব্বা যখন কইরা বাদ দে, আউক্কা তাইন আইয়া হারলে মাত কথার মাধ্যমে যদি সুন্দর অয়, তাইলে থাকমু, আর নাইলে যাইমুগি। আচ্ছা, ইটা পরে পাইমু নে। আচ্ছা, আমারে কও চাই, দামান্দে তোরে কিতার লাগি মারলো? ও আব্বা রে বা, তুমার দামান্দে কিতার লাগি মারে, ইখান আমি কইতে পারতাম না রে আব্বা। আমি তুমারে কইতে পারতাম না, আমি তুমারে বুঝাইতে পারতাম না, আমার পক্ষে সম্ভব না, আমি তুমারে বুঝাইতে পারতাম না। ইয়াল্লা, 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 হকল বায় বাজার মান্দা, হকল বায় বাজার মান্দা, আসমানর অবস্থা ভালা না, মেঘে। আল্লাহর ওয়াস্তে দে, আল্লাহর ওয়াস্তে দে, আসেন নি বাড়িত রে। ইয়াল্লা, আল্লাহর ওয়াস্তে দে রে গো ভাই। না রে বাবা, আমি খালি জামার মাঝে আছি, অন্য বায় যাও। এই জামাই, ও কি দেখলে বিক্রি করে যাইলে রে, কাম কাজ করে বড় করে দিলে। দূর বেবাত কুনানোর, বেবাত কুনানোর, মেঘে দৌড়াইয়া তুলছে, ইটা কিতা মাতরে নান্দি বিন্দি মাতিয়া লাখাই থাকি গরো নানি। মুরগর কুট্টি তালা মারি তুই যাই মুতরে আল্লাহ যা করি। এটা হইতো না বাবা। ও গো মাই, তোমার বাবা কই? এটা 20টা টেকা দিলাম না। দূর বলকে করার টেটের হুয়া, আবার কথার মাঝে উল্টা মারে, ও কলতাত মাতি, যা, যা, যা। সিধার লগে সিধা নাই, মা শরীর। এ রে, তোমার জামাই কই? ইগুর কথা কুনটা মনে আনি না গো। তাইন দোকানো গেছইন। আইবা একটু পরে। ইয়াল্লা। টাকা না রে। দোকানো না কিনানো, ইতা খবর রাখো না গো বইন গো। ইয়া মালিক, এক জামাই নি তোমার, অত চন্ড চোরাল। ওরে বো, কিতা কইরায় বুঝরায় নি? বুঝরাম, বুঝরাম গো মা। এগো, তোমার তো জামাই না নি? আরেক বাড়ি দেখি আইছে, আরেক বেটি বাড়ি। হ্যাঁ? আরেক বেটি বাড়ি মানে? আমি কইরাম গো বইন, তোমার যে জামাই গো পাছো, ও মনাইর বউর ঘরো দেখি আইছি। গপসপ করের, এর বাদে আতর মাঝে কিতার মশা, আর লগে তোর মাত মাতের কল্লা টানাই টানাইয়া, বুঝছো নি? আমি দেখি, ইয়াল্লা, ইয়াল্লা, আমরা তো ফকির মানুষ, মানষর দরজায় দরজায় যাই, হকলতা বুঝি। আর যেমনে দেখছি তোমার জামাই কই না, আমার ভাই ভাই যে কথা খান কওয়া লাগবো, দিবায় নি এবলা ভিক্ষা? ও, ঘটনা অকটা নি? তলে তলে তো খান। খালি ইখান নায় তো। আরে, আরে। ইয়া আল্লাহ, যে মেজবানির দিন, কিতা যে ভালো লাগে, কিতা করতে ওই, ইয়া, না, নি, ভিক্ষা নি, মুনি, চা খাই, মুনি, ওখান যাই, কি খবর? ইয়া, ইয়া, মালিক, মেঘর লাগি 1 ঘন্টা আগে বার অইছি দোকান থাকি। কুনু খবর নাই, আগরও আও। কিতা লাগি যাইতাম? কিতা অইছে? কিতা অইছে না, ওখান কও। আগে আমার কথা উত্তর দেও। ইয়া আল্লাহ, ইয়া আল্লাহ। ই তো দেখরাম আমি মেট্রিক পরীক্ষাত বই যাইরাম, হে? আগে আমারে কইলায় না কেনে বুলে প্রশ্ন করবায়, তে তো আগর রাইত পড়াশুনা করলাম নে, উত্তর দিলাম নে। মেট্রিক না, আরো কঠিন পরীক্ষা। তুমি মনাইর বউর কান্দাত কেনে যাও? কিতা? কার কান্দাত যাই? মনাইর বউর কান্দাত। মনাইর বউর কান্দাত আমি যাই? আমি গেলাম দোকান, আচ্ছা, তোমারে কে কইছে? মন্তাজ ফকির ওখানে নাই, কইয়া গেছে কি? কে কইছে মন্তাজ ফকিরে? অয়। আমি মনাইর বউর গেছে যাই। হাছা হুনছো তো? হাছা হুনছো তো? অয়, অয়, হাছা হুনছি। এরে আবার জিগাইরাম, হাছা হুনছো তো? অয়, অয়, হাছা হুনছি। তা করতাম, আইজ খবর, মন্তাজ ফকিরে কইছে না নি? আইজ খবর আছে রে। সাইডর বাচ্চার লগে দরবার করিয়া দোকানো গেছি। একুতা কাস্টমার নাই। আইজ কুতাইরে বাড়ি যায় লীলা করবো। এবার বাপর বাড়ি পাঠাই চিনে না আমারে। কত বড় অলক্ষীর ফুড়ি। অলক্ষীর ফুড়ি তাই, চিনতে না মরে। কত বড় কুশাইতর ফুড়ি। হিসাবে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আব্বা কই সময় আইলা? ও আইছি। ইয়া আল্লাহ, আব্বা, খাওয়া দাওয়া করছইন নি? চাও দিছলায় নি আব্বারে? কিছু দেখে চোখ লাগে। কে? ইয়া মালিক, আমার আন্দু দেখা যায়। কিতা বা, ছোট ভাই, ভালা আছো? চা নাস্তা করছো নি? পেটর ভুকে দেখি একেবারে চিত অই গেলা, বই রইলায়। জি না, চা নাস্তা নাই। আন্দু মিয়া কেসকো মারি তোমার রক্ত খাইবা। এইটা কিতা মাতছে ভাই আন্দু? তুই কিতা রাক্ষস নি অই গেছত তুই? ছোট থাকতে সময় নানি একটা কিচ্ছা হুনতাম, মাইজে কইতা রাক্ষস নি নানি। ওলা নানি মাইজর রক্ত খাইতো তুই, তুই কিতা ওলা অই গেছত তুই? আব্বা, এক কাম করো, এখানো বইয়া কিতা করো? তাই তা করো। ওখানো গিয়া একলগে বইমু, গপ করমু, খাওয়া দাওয়া করমু। ঘরো যাইমু পরে। জি অয়। আগে আমার একটা কথার জবাব দেও চাই। আব্বা, কউক্কা চাইন, কিতা কথা? আমি কইরাম হুনো, আমি কইরাম বালাইয়া কান দিল গুইন্না হুনো। আমার বইনর শরীলো কেনে আত তুললায়, আমার বইনর শরীলো কেনে আত তুললায়, তুমি সাহস তোমার কাছে দিছি মিয়া। ইয়া রে বাবা, আন্দু, বড় চোখ টানাই টানাই আমার লগে মাতো যে আমি তোর বড় ভাই, আমি তোর বইনর জামাই, তোর বইনরে কই মারলাম, খালি মুখে মুখে তোর বইনর তর্ক করে, ওটার লাগি নি হালকা স্লাইড ভাবে উলানি। আগলে করিয়ারে দুইটা চড় মারছি। কেনে কুন কারণে আমার ফুড়িরে মারতায়? হাছা কথা কইছো আব্বা, ও ওখানটা জিকাও, ওখানটা জিকাও। অয়, অয়। আব্বা, আপনে ইতা কিতা মাতলা মনাই মিয়া তো আইব তব্দুল অই গেলা, অবাক অই গেলা, আপনে একজন মুরব্বি মানুষ। আপনার ফুড়িয়ে যদি অপরাধ করে, মুখে মুখে যদি তরক করে, তাইলে কিতা তাইরে শাসন করতাম না? ই অধিকার আমার কিতা জামাই হিসাবে নাই? ও আচ্ছা, আমি অপরাধ করলে ইখান কে কইতো? রাখো, হ্যাঁ? আর তুমি যে আতর আলী বউর লগে লেনদেন করো, ইখান কে কইতো? ইয়া খদ্দার খালি শুন, মনাই মিয়া, I am তব্দুল, এই, এই, খবরদার, আমার উপরে মিছা বদনাম তুলবে না। ইতা কে কইছে তোরে গো? ইতা ডাইরেক্ট মিছা, মিছা, ইতা হাছা না আব্বা? ইখান যদি মিছা অইতো, তে আমার ফুড়িয়ে ই খবর পাইলো কিলা? ই কথা তো আমারও আব্বা, তাই পাইলো কই। এই, তোরে কে কইছে গো? আমারে কে কইছে, হ্যাঁ? তোমার ইতা কীর্তি কারখানা আস্তা গাঁওর মাইনষে জানে। ও যে মমতাজ আলী, তাইন ফুয়ারে যে ভিক্ষা করে, তাইন নিজর চোখে দেখছইন। তুমি আতর আলী বউর লগে কি শুনি সররা? জানে মারি লাইছে, উষ্টা মারি পয়লো বাড়ি বাড়ি জাগা তাই, এই, খবরদার কইয়া দিলাম। সাজ্জা বেগম, তুমি ইতা উল্টা উল্টা মাত মাতবায় না, আমার উপরে মিছা বদনাম তুলবায় না, আরক বেটার বউ দিয়া। খবরদার কইলাম, আশা পাই দিবায় না, না করে দিলাম। তারা যদি না দেখে, তারা কিতা আন্দাজে কইছে নি? যাও রে, তুই যাও রে, জানো না, কই যাস, কিছু কিতা যে করমু রে। কিছু নাই নি। তুই কইছস তো নি? এই, আজকে আমার হাত থাকি কেউ বাঁচাইতে পারতো না তারারে। যা করে আল্লাহ। এ আন্দু, তুই বাড়ি যা, জলদি যা রে বাবা। যাই, যাই। দুলাভাই। আমার বউর গেছে আমার গালার খোঁজ। কত বড় সাহস। ও শুনো। এই, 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 দৌড়স কেনে? দৌড়স কেনে? কিতা অইছে? এ? কিতা অইছে? খবরদার বাড়ি মারিস না। আমি তোরে বাড়ি মারতাম। এরে আমারে বাড়ি মারিস না। কই যাস লাঠি এত? তুই কই যাইরে লাঠি লইয়া? তুই ক, কই যাই? আরে ভাই, তুই ক কই যাইরে? জানে ওলা কর দে, আইজ কিবা বহাই দে। হেরান অই গেছি। হ্যাঁ, আমিও। আমিও। তুই কইলা রে বা। তুই কইলা। তুই কইলা। তুই ক। কই যাই রে? কই যাই রে? কই যাই রে? আরে ভাই, কই যাই রে? মন্তাজ আলীর দোকানে। হ্যাঁ? মন্তাজ রে। আমি তো মন্তাজ আলীরে তুকাইরাম। কেনে? মারতাম করি। কিতার লাগি? হ্যাঁ? কিতার লাগি? হ্যাঁ? কিতার লাগি? যে বেড়া লাগাইয়া থুইছে বেটা আমার ঘরো। আমার ঘরো তো বেড়া লাগাইছে। সেম নি? সেম কিনা জানি না, কিন্তু আমার বাড়িত গিয়া আমার বউরে কইছে, আমি বুলে তোর বউর লগে সময় পাইলেউ লটর পটর করি, আমার সংসার ভাঙ্গার অবস্থা। ইয়া খোদার খালি শুন, ইয়া কইছে। এ বেটা, আতর আলী, মন্তাজ আলী তো সেম কথা আমার বাড়িত গিয়া কইছে যে আমি বুলে সময় পাইলে সুযোগ করিয়া তোর বউর লগে গিয়া ফিরিত মারি, টাঙ্কি মারি। কিতা? তোর বউর গেছে একই কথা কইছে? ওই। হ্যাঁ? ওই। হ্যাঁ? দূর বেটা, ওই। এ মনাই। হ্যাঁ? মনাই রে। হ্যাঁ? ও মনাই। হায় রে, হায়, কিতা? মার্ডার করিলতা। আরে। মন্তাজ রে। আমিও তো চাইরাম বেটার ওই দিয়ে। আমার বেন্তা যদি বাড়ি মারি শেষ, শেষ, সিলাই করতো না। ই গালা তুকাই আইছি। আইছো তো নি? ই গালা তে না। তে ফুকপাড়া বাই চল। ফুকপাড়া বাই। চল, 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 আরে কথা হুন। কিতা? পয়লা বাড়িটা কিন্তু আমি মারমু। না, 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 অইতো না, আতর আলী, পয়লা বাড়িটা কিন্তু আমি মারমু। না রে বা, আমি মারমু। আরে ভাই, আমি মারতে অইবো, না মারলে অইতো না, আমার বেশি গুসা বেটার উপরে, বুঝছো? আমি মারমু রে বা। তুই বাড়ি মারি মারতে পারতে না, বেটা যাইবো গি বিসকিয়া। পয়লা যে বাড়িটা মারমু বেটা, ঠিক মাথাত বাড়িটা আমি মারমু। আমারে মারতে দিস। বাড়িটা আমি মারমু। আতর আলী, অখন কিবান তোর কোমরো জুড়া ছুটাইলা, কইলাম বাড়িটা আমি মারতাম। আচ্ছা, যা, এক লগে মারমু নে, যা। তে চল। তে চল। চল। কে মৌতো দুলাভাই, কই যে বেটা গেল, যে বিমানর লাখান দুইটা আমার আগে গেল গি। দুলাভাই। ও বুঝরা এবার, তুমাতান যে কারবার, মন্তাজ আলীয়ে কইলা, বুঝছো নি? ওই যে আমার হুয়া গিটা, দেখরায়নি? আমার একবারে এসে তোর বাবুয়া লাবলা বাতর। ওগুতার লাগি ভালা এগু কইন্যা দেখো না কইন্যা রে বাবা বাজি। বাজান, ফকিরের গেছে কেউ বিয়া দিত নায়। কেনে দিত না? এরে আন্ডা, আন্ডা গেছে তো টেকা আছে। এরে রে বউ, হকল জাগাত টেকায় কাম করে না। ওই দেখো, উচা মুটা কত সুন্দর দামান। টেকা লইয়া পিছে পিছে ঘুররা 3 মাস ধরি। আমার না কইন্যা মিলের না। যা রে রায়বার রে। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যা বেলা। আল্লায় ফকির বানাইলিছইন এলা করি রে নায় নি। দেখিস, আল্লায় যদি আমারে ধন সম্পদ দিলায়, কওয়া যায় না। আল্লার ঘর খালি নায়। যদি গাইবি থাকি কুন্তা আইও, তে আমার হুয়ারে রাজা বাদশার হুরি আইনা দিমু। কুনু রায়বার দরকার নাই। বাজি, আঙ্গুল আড়াই রে বাজি। এই। ফকিরের গেছে বিয়া দেওয়াত কেউ তো নায় রাজি। তেরা মুখ তিসলে যারা মুখ তার। দে, ফেসা, ফেসা গুনে নে, করতে পারে। ওরা মুখ তোমার লাখান জামাই লইতে যামু। আমি না চেয়ারম্যানর ফুরি বিয়া করে দেখাইমু। তুই এঙ্গা করছত নি, খালি তো মানষর এঙ্গা করাই দিও। পারে না। পেটে তো পেটে কিনা নিও। সে পাটে বে কুত্তা। এ, তিসলে যারা মাতিস না। মতর একটা রেকর্ড আছে, রেকর্ড কেউ ভাঙতে পারছে না আইজ পর্যন্ত। ওই দিন আমার অ্যাসিস্ট্যান্ট, অ্যাসিস্ট্যান্টে জিকা, কয়টা বিয়া লাগাই দিছি বা কত তোমার মুখে? পুরা পাস করি বিয়া এখন মনে হয়। পাস করি না, আরো বেশি। আরো বেশি অইবো। ও আরো বেশির লগে দেশি এগু কইন্যা মিলাইয়া দিলা রে বা বাবা। আমারে বুঝছস নি, আমার বাচ্চা কিতার গেছে নত বানাইস না, গিয়ে দিলাম, বাচ্চা খালি মেলাই দিয়ে কেনে? না, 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 তার পাও দিলাম। ও আল্লাহ, পাও নাই বে, পাও, পাও নাই বে, পাও নাই। তোমার আসিয়া লাগে, হাতারো তুমি সিধা, একটু সুন্দর করি মারো। আচ্ছা, তখন যা। আমরা অপরাধী। আমরা অপরাধী, আমরা অপরাধী। অপরাধ বুঝবা নে বাবা। ওরে, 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 বাচ্চা, বেইমান, ওরে, বেইমান। জানো না, বাড়ি বেলা। ও, ও, বেইমান, ও। আমি কুন দিন দেখছস তুই আর তোর ফুয়া আতর আলীর বউরে নিয়া ফিটা দিরাম, ছুরি দিরাম, এর বাদে ওটা দিরাম, ওটা দিরাম, ও। এই, এই বাড়িটা খাওয়ার আগে বুঝছস? ওখান স্বীকার কর, কুন দিন দেখছস আমি মনাইর বউরে ওটা টাইম কটা বাজে? আমরা ভিক্ষার টাইম যার কি তো করে বাসা মার করতে। মার, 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 মার। দুলাভাই গো দুলাভাই, এমনে এমনে কইতে নায়। বিষয়টা আন্দিমার উপরে ছাড়ো। বাড়ি দুইটা চাপ্পল আউজো লাগাইলে এমনে এমনে কইবা। হেই, উবা, ইনো আমি মুরব্বি, আমি দেখরাম। ওবা, মুরব্বি সাব, কও চাই, কিতা বিষয়টা? মুরব্বি যখন কইরা, তে আর কইলাই। খাইছলতর টানে, হাসায় মিছায় লাগাইয়া ভিক্ষা করি। চিন্তা করি দেখলাম, ই দুনিয়াত হাসা মাতো বাত নাই। ও কেউর বউর বদনাম, কেউর ফুয়ার বদনাম, কেউর ঘরর বদনাম যদি কইতে মানুষ খুশি অইয়া আমরারে 2-3 টেকা দেওয়াও দুষর মাঝে দুষ করিলছিলাম। অখন কিতা মাফ করি দেওয়া যায় না নি? বেল 3টা বাজে, আরো 2-3 ঘর লইতাম। আরে না, আমি তোর মাঝে নাই। আমি খালি তোকে নিয়ে সুন্দর সুন্দর কইনা একত গেছি আমার বিয়া করে। আমি করতে চাচ্ছি চাইছি, মনে হয় মাফ পাওয়া যায় কিলো খান দে। কিতা গো? দেরাতি বেটি, ও নিজর কানে হুনছস নি? খালি তো না খুলে আছে, না করে এখন তোর মুখ বুয়াইতাম একটা। হুনছি তো। কিতা গো? কিতা? হুনছত তো নিজর কানে। কিতা কইছইন? খালি আমার দুষ দে। ইয়া আল্লাহ, আমি জানতাম না তো ফকির অকল তো বেইমান। ওই গো মাই, যা কইছি আমরা সব মিছা আছি। না জ্বালা করতে দুমা দিস না, মুকামো বাত্তি জ্বলে। মুকামো বাত্তি জ্বলে, তুই মেলাই দিনি, মাফ করি দিলা রে গো মাই, ও বাবা, মাফ করি দিলা, দরকার অয় তুমার বউর পাও ধরিলিমু নে, তুমি তাই নবা একটু কল্লা হরাইবা। এই বেটা বেইমানর বাচ্চা, বিজাংরা, বিজাংরা, এলিয়নর সাউ জানে কো বনাটির বাচ্চা নারী, তাস করি ওখানে নাইরর ফাটাইলছা। তুমারও মিছা মাতার কারণে কতটা সংসার ভাঙ্গের বুঝরায়নি? এ, খরাফর বাচ্চা। আচ্ছা রে বা, বড় ধরনর এক ভুল করি লাইছি আমি। আসলে তো ভিক্ষা করতাম, ঠিক আছে, লাগাবাজি কেনে করতাম, ইতায় মাইনষর সংসার ভাঙ্গে। জামাই বউর মাঝে মাইর লাগে। আল্লাহর রাস্তায় রে বা, আল্লাহ আমারে মাফ খান করি দিলা রে বা, ভাই। মাফ করি দিলা রে বা, ভাই। অইছে, অইছে। তুমরা লাগাবাজির কারণে মানষর সংসার ভাঙ্গে। ইতা লাগাবাজি বাদ দেও, ভালা অইয়া চলো। ওই আজ থাকি তওবা করলাম। মন্তাজ আলী ভালা।